อันรถอันเสี่ยเกี่ยวข้าวแม่นบ่ค่ะ อันยายว่าสิไปมื้ออื่นนี่เด้ สิลงไปบ้านอื่นไปเกี่ยวข้าวแหม เออ มามื้ออื่นแม่นบ่ โอ้ย สิไปลัดอยู่พุ้นเด้อ เอาเงินสดบ่ ว้าย เงินสดอยู่แล้วล่ะ ระดับเจ้เนาะ อันนี้ก็มาอยู่กรุงเทพฯ ก็มาหาเงิน โอ้โห ได้กำไรดีคัก เออ ขายของดีดี เออ ไปเกี่ยวให้มื้ออื่นแต่เช้าเลยเด้อเสี่ย เพราะว่าอันข่อยบ่ได้เซ็นคือเขาเด้ ข่อยจ่ายเงินสดเจ้าเลยเด้ เออ ข่อยบ่ท่าดอก อันเงินเซ็นเงินหยังข่อยบ่มี ข่อยสิอันโอนให้เจ้าทันทีเลย ว่าแต่แล้วเด้อเสี่ยเด้อ เสี่ยชาย จะไปลงของผู้อื่นเด้อ มาลงของข่อยก่อนเด้อ เออ เอ้ย เงินสดเนาะ ผู้ใดสิบ่ต้องการ แม่นแล้ว เออ เออ เอาแค่นี้เด้อเสี่ย มื้ออื่นเช้าประมาณ สิไปฮอดประมาณ 2-3 โมงเช้า ลงเกี่ยวทันทีเลย จ้า จ้า แค่นี้ค่ะ เฮ้ย เอายาย รถเกี่ยวข้าวติ เสี่ยชายเพิ่นสิไปเกี่ยวข้าวให้เฮา โอ้ เจ้าคือเว้าคักแท้ เงินเฮาบ่ทันมีนะ ไอ้ บ่ทันได้มีก็สิว่ามีตั๊ว เขาก็สิว่าระดับเจ้ ระดับหยัง นี่ฟ้าวเกี่ยวฟ้าวดีขึ้นมานั่นเปียง ตั๋วเพิ่นคัก ให้แท้ นำมาเอากรุงเทพฯ พี้ อ๋อ เจ้าตั๋วเพิ่นคักเพิ่นแน่ เฮ้ย มันสิรู้ว่าเฮาตั๋วอยู่ติ เงินอยู่ในกระเป๋าเฮาบ่มีคนรู้ดอก เจ้าจะไปเดือดร้อนปานนั้น ตั๋วมันโลดเปียง มีบ่มีก็ว่ามีไว้ก่อนเปียง ขายของก็บ่ค่อยดี เจ้าคือตั๋วหลายอย่างแท้ มันเป็นอีหยัง เงินขาดกระเป๋า เจ้านี่ จะแม่นซื่อบื้อเนาะพ่อใหญ่นี่ ตั๋วคนมันฮู้จักนำเฮาอยู่ติ เจ้านี่ เงินอยู่ในกระเป๋าเฮาตั๊ว เจ้าจะมันเก่งทางตั๋วเนาะบ่ได้เนาะ ก็แน่อยู่แล้วล่ะ แนวจั่งซี้ ไปเว้าความจริงมันสิมาติ เกิดเขารู้ความจริงทีหลัง เขาสิบ่อยากอายเขาเด้อ ไปอายเฮ็ดหยัง เฮาหนีขึ้นมากรุงเทพฯ แล้วแหม โอ้ จั่งซั่น ฟ้าวติ เกี่ยวแล้วฟ้าวหนีมา เฮาเกี่ยวแล้วเฮาฟ้าวลงมากรุงเทพฯ แม่น โอ้ เกี่ยวแล้วก็ฟ้าวขึ้นมา เจ้านี่คิดแผนได้ดีเนาะบ่ได้เนาะ โอ้ โอ้ย ลองเบิ่งเสร็จแล้ว มันสิไปทัน อัจฉริยะเนาะ เจ้าเก่งอีหลีว่ะ โอ้ แน่นอน ไปทันข่อยเด้อ ว้า ตั๋วคนซื่อๆ แหม มันสิเป็นหยัง จะไปปากไปเว้าอยู่ซื่อๆ เด้อ โอ้ย ข่อยสิกล้าเว้าเด้อเนาะ เฮ้ย เจ้าตั๋วไปขนาดนั้น ไผสิไปกล้าเว้าเนาะ ข่อย มีบ่มีสามหัวปอดมันแล้ว แม่ ว่าแต่กูได้เกี่ยวแหม เกี่ยวก่อนหมู่เลยแล้ว เขาเกี่ยวเจ้าก่อนเลยบ่ แม่น ข่อยว่าเงินสด โอ้โห ตกใจเลย เขาก็เลยมันตั๋วข่อยเบิ่ง ว้า ว้าย อย่างอีหยังข่อยสิไปเอาทีหลังหมู่ เอาจั่งซี้ เฮาฟ้าวไปเกี่ยวแล้ว เฮาฟ้าวลงมาเลย เด้อ บัดนี้ข่อยสิบอกให้เด้อ จะปากจะเว้าเด้อ เออ มันเว้านี่จกถุงอย่างเดียวโลด เฮ็ด จกถุง ถุงใหญ่ๆ เออ โอ้ เฮ็ดท่าย่างโกโก้เด้อ เอา อย่าไปย่างเฮ็ดจั่งซี้เด้อ เออ ย่างโกโก้ เฮ็ดคือเฮามีเงินนี่ เออ มีไม่มีไม่สนหรอกค่ะ เอาแบบซี้เลย กูได้เกี่ยวก่อน โอ้ เฮ็ดสไตล์นี้เลย จะไปหาย่างเฮ็ดจั่งซี้เด้อ ย่างให้มันมีมาดมีทรงเสีย ย่างให้มันสง่าผ่าเผย มีบ่มีผู้ใดบ่มาค้นเอาเงินนำ เจ้า เจ้าอย่าไปหลงปากเว้าก่อนก็แล้วกัน ข่อยน่ะมันปิด แนวจั่งใดก็บ่ได้ เจ้าอยู่ซื่อๆ โลด ข่อยจัดการเอง แนวจั่งซี้ ข่อยปิดความ